Kinh qua, kinh qua. Kinh ơi. Phải có tiếng mai số này có thật.关到你们手帮我哥。Không quan trọng sao?快的，10块2块的。圆的有啊，圆的在那里，白的这里。甜的10块8条了，很亮的呢，很亮的。喂，喂咁呀？錯嘅。有啊有啊，我攞開嘅咩？啲雞碎鹹啲啦，一隻就多幾嘅。時間啦。圆的有啊，圆的在那里，白的这里。甜的10块8条了，很亮的呢，很亮的。现在都挂招牌都挂跑了，5元6个啊，5元6个了，5元6个了啊。来，别停着车吧，5元6个。啊，这是一样，就是付钱，就是1块。恭喜收款10元。来，提前1.5条，1.5条，好甜好大个。来，提前1.5条，1.5条，好甜好大个。来，提前1.5条。哎呀！恭喜收款10元。
呢個個印章一個。啊，可以試㗎。每次交足30元。Đất đi mà. Đi cầu đâu đeo á, đi cầu. Rồi đó, quay đó. Chị quay ở đây đó. Đấy. Chị ra các bạn.姐姐，你在记录生活吗？什么？没有，他也可以看视频。然后写给你。你这是甘蔗汁啊？嗯。去哪里买的？在三點三制，獨家豉油。係咁啦，係咁啦，我翻去唔知先得啦。你咁忙，我去到睇下呢支圖先就俾錢啦，你放喺嗰度啦。啊！排骨點賣？燒排骨。那个了，我的炒瓜。两個係咪？哎，2個3蚊。青椒瓜。可以煮嗎？好，我有味道啊，這個。Ăn chẳng à?唔講啊！啊，切丁嘅，啱啊！煮啲煮。Thôi. Có số cây không?唔使啊，102啊，唔係啊，咁嘅。經過，經過，經過。可以。一紙場剪我啦。玉米。一熟咗啊！係啊。
哦，好。观众里面手帮我哥。攞啦，你又攞啦。40蚊，20蚊一斤，这多少钱姐？20。13蚊，大吧？係，这个是鱼的吗？啊，即係可以買㗎。另外用個袋，用個嘢。下次先啦，下次先。幾錢啊？10啊？10。個葡萄幾多錢啊？啊，35蚊。這啲都係35蚊。係呢啲33。好多排骨，排骨同手。80度唔使。好熱死。更加到喎。呢啲好靚㗎，好靚㗎。50對人嗰啲係幾重啊？嚇？2斤嘅，你哋50啊，你哋都有2、4斤啊，3斤。呢啲40多3蚊。你好多啦，
你要咩腸啊？燒肉，瘦肉腸啊？你係你大家個肉喺呢度啊，阿姐。嚟嚟嚟，我哋唔係嗰邊揾到㗎啦。